ސަރުކާރުގެ އެއްވެސް މުވައްޒަފަކު އަޅުގަނޑު ކައިރީ ބުނެގެން ނުވާނެ ތިމަންނަ އުޅޭނީ މިވެނި އޮފީހެއްގެ. އެއީ ބުނެވޭނެ ވާހަކައެއް ނޫން. އޭނަގެ ސްކިލްއާ އޭނަގެ ތަމްރީނު ހުރި ވަރެއް ބަލާފަ އެކަން ނިންމާނީ ސަރުކާރުން. އެކަން ނިންމާނީ ވޯލްޑް ބޭންކަކުންނެއް ނޫން. ވޯލްޑް ބޭންކަކުން ފިނޭންސަކާ މަތިކޮށްފަ ހުންނަ ކަންތައްތަކެއް ނުހުންނާނެ. އެހެންވީމަ ވޯލްޑް ބޭންކުން ވަކި ކަންތައްތަކެއް، އައިއެމްއެފުން ވަކި ކަންތައްތަކެއް ފިނޭންސަށް މަތިކޮށްފަ ހުރީމަ ވަކި ބަޔަކު ވަކި ވުޒާރާއެއްގަ ތިބެން ޖެހޭ ވާހަކައަކީ އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކައެއް ނޫން. ވޯލްޑް ބޭންކަށް ޒިންމާ އުފުލަނީ މުޅި ދިވެހި ސަރުކާރުން. ވޯލްޑް ބޭންކް ދިވެހި ސަރުކާރު ބައިވެރިވަނީ މެމްބަރެއް ގޮތުގަ. މިނިސްޓްރީ އޮފް ފިނޭންސް މުއައްސަސާއެއް ގޮތުގަ ބައިވެރިއެއް ނުވާނެ. އެހެންވީމަ މިއަށްވުރެން މާ ރަނގަޅުވާނެ ކޮންސްޓްރަކްޓިވްކޮށް ސަރުކާރާ މިކަންކަމުގަ އެންގޭޖް ކުރިއްޔާ. ކޮންމެ ކަމެއްގަ މުޒާހަރާ ކުރުމާ، ހައްގު ހޯދުމަށް މި އޮންނަ އެންމެ އުނދަގޫ ގޮތް އިޚްތިޔާރު ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން.